ఇప్పుడు రాపి న్యూస్ చూద్దాం. రష్యా యుక్రెయిన్ మధ్య యుద్ధం తీవ్ర స్థాయిలో జరుగుతోంది. ముఖ్యంగా యుక్రెయిన్లోని బఖ్ముత్ పట్టణాన్ని ఆక్రమించుకునేందుకు రష్యా బలగాలు ప్రయత్నిస్తున్నాయి. మరోవైపు యుక్రెయిన్ బఖ్ముత్ చేజారిపోకుండా అడ్డుకుంటోంది. ఈ నేపథ్యంలో బఖ్ముత్ కేంద్రంగా మారణ హోమం జరుగుతోంది. నెలల తరబడి ఈ పట్టణంపై ఆధిపత్యం కనబర్చేందుకు రష్యన్ బలగాలు తీవ్రంగా ప్రయత్నిస్తున్నాయి. ఇదిలా ఉంటే బఖ్ముత్లో జరుగుతున్న పోరాటంలో ఒకే రోజు 500 మందికి పైగా రష్యన్ సైనికులు గాయాల పాలవడంతో పాటు హతమయ్యారని యుక్రెయిన్ వెల్లడించింది. బఖ్ముత్లో 23 ఘర్షణలు జరిగాయని, 24 గంటల వ్యవధిలో రష్యన్లు 16 దాడులకు పాల్పడ్డారని తూర్పు దళాలకు చెందిన సైనిక ప్రతినిధి సెర్హీ చెరువాటి తెలిపారు. ఈ పోరాటంలో 221 మంది రష్యా సైనికులు మరణించడంతో పాటు 314 మంది గాయపడినట్లు యుక్రెయిన్ తెలిపింది. అయితే యుక్రెయిన్ చేసిన ఈ వ్యాఖ్యలను రష్యా కానీ ఇతర ఏ మీడియా కానీ ధృవీకరించలేదు. ఇండోనేషియాలోని జావా ద్వీపంలో ఉన్న మౌంట్ మెరాపి అనే అగ్నిపర్వతం విస్ఫోటనం చెందింది. అగ్నిపర్వత ముఖద్వారం నుంచి భారీగా లావా, బూడిద, వేడి వాయువులు వెలువడుతున్నాయి. ఇండోనేషియాలోని జావా ద్వీపంలో ఉన్న మౌంట్ మెరాపి అనే అగ్నిపర్వతం విస్ఫోటనం చెందింది. అగ్నిపర్వత ముఖద్వారం నుంచి భారీగా లావా, బూడిద, వేడి వాయువులు వెలువడుతున్నాయి. విస్ఫోటనం ధాటికి గాలిలో 100 మీటర్ల ఎత్తు వరకు ధూళి మేఘాలు ఆవరించాయి. అగ్నిపర్వతం నుంచి 7 కిలోమీటర్ల పరిధిలో వాయువులు వ్యాప్తి చెందాయని నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ ఏజెన్సీ అధికార ప్రతినిధి అబ్దుల్ ముహరి తెలిపారు. రోజంతా లావా, బూడిద ఎగసి పట్టడంతో ధూళి మేఘాలు సూర్యుని కమ్మేశాయని, పలు గ్రామాలను బూడిద కప్పేసిందని చెప్పారు. అయితే ఇప్పటి వరకు ఎవరికీ ఎలాంటి ప్రమాదం జరగలేదన్నారు. ఇండోనేషియాలోని 120 క్రియాశీలక అగ్ని పర్వతాల్లో మెరాపి ఒకటి. జావా ద్వీపంలోని యోగ్యకర్త నగరం నుంచి దాదాపు 30 కిలోమీటర్ల దూరం వరకు ఇది విస్తరించింది. చైనా ప్రధానిగా అధ్యక్షుడు షీ జిన్పింగ్ కు అత్యంత నమ్మకస్తుడైన 63 ఏళ్ల లీ కియాంగ్ నియమితులయ్యారు. పాలక చైనా కమ్యూనిస్టు పార్టీ సిపిసి తీసుకున్న ఈ నిర్ణయానికి నేషనల్ పీపుల్స్ కాంగ్రెస్ వార్షిక సదస్సు ఈ మేరకు లాంఛనంగా ఆమోదముద్ర వేసింది. లీ పేరును జిన్పింగ్ స్వయంగా ప్రతిపాదించారు. అయితే ఆయన ఎన్ని ఏకగ్రీవం కాకపోవడం విశేషం. మొత్తం 2936 మంది ఎన్పీసీ సభ్యుల్లో 3 లీకి వ్యతిరేకంగా ఓటేయగా మరో 8 మంది ఓటింగ్ కు దూరంగా ఉన్నారు. అనంతరం లీ నియామక ఉత్తర్వులపై జిన్పింగ్ సంతకం చేశారు. ఆ వెంటనే ప్రస్తుత ప్రధాని లీ కియాంగ్ నుంచి లీ బాధ్యతలు స్వీకరించారు. ఒడిదుడుకులమయంగా ఉన్న చైనా ఆర్థిక వ్యవస్థను చక్కదిద్దే గురుతర బాధ్యత ఆయన భుజస్కంధాలపై ఉంది. అందుకు చేపట్టబోయే చర్యలను మార్చి 13న మీడియా సమావేశంలో వెల్లడిస్తారని భావిస్తున్నారు. లీకి వ్యాపారవేత్తల పక్షాన నిలుస్తారని పేరుంది. హంగేరీలో జరిగిన భయానక యాక్సిడెంట్ కారణంగా ఏకంగా 42 వాహనాలు ఒకదానికొకటి ఢీకొట్టాయి. అటు 19 వాహనాల్లో మంటలు చెలరేగి అగ్నికి ఆహుతయ్యాయి. ఈ ప్రాంతంలో ఇంతటి విధ్వంసానికి కారణం దుమ్ము తుఫాన్ అని చెప్తున్నారు. హంగేరీలోని బుడాపెస్ట్కు పశ్చిమాన 15 మైళ్ల దూరంలో M1 హైవేపై ప్రాంతంలో దుమ్ము తుఫాన్ కారణంగా రోడ్డు సరిగా కనిపించక 42 వాహనాలు ఒకదానికొకటి ఢీకొన్నాయి. దీంతో ఒక్కసారిగా మంటలు చెలరేగాయి. అవి కాస్త ఒకదానికొకటి అంటుకుంటూ అలా 19 వాహనాలు అగ్నికి ఆహుతయ్యాయి. విషయం తెలిసి హుటాహుటిన ఫైర్ సిబ్బంది స్పాట్ కి చేరుకుంది. అటు 4 రెస్క్యూ హెలికాప్టర్లు కూడా ఘటనా స్థలానికి చేరుకున్నాయి. ఈ ప్రమాదంలో 36 మందికి గాయాలు కాగా ఒకరి పరిస్థితి విషమంగా ఉందన్నారు వైద్యులు. క్షతగాత్రులను స్థానిక ఆసుపత్రికి తరలించారు. ప్రమాదం కారణంగా హైవేపై వాహన రాకపోకలు నిలిచిపోయాయి. సిలికాన్ వ్యాలీ బ్యాంకు సంక్షోభంపై ట్విట్టర్ సీఈఓ ఎలాన్ మస్క్ తనదైన శైలిలో రియాక్ట్ అయ్యారు. సంక్షోభంలో ఉన్న బ్యాంకును కొనుగోలు చేసేందుకు తాను రెడీగా ఉన్నానంటూ తెలిపారు. ఎస్వీబీని డిజిటల్ బ్యాంక్ గా మారుస్తానంటూ ట్వీట్ చేశారు. ఎస్వీబీని ట్విట్టర్ కొనుగోలు చేసి డిజిటల్ బ్యాంక్ గా మార్చాలని ఎలక్ట్రానిక్ కంపెనీ రెజర్ట్ సీఈఓ మిన్ లియోంగ్ టన్ చేసిన ట్వీట్ కు బదిలిస్తూ అందుకు తాను సిద్ధంగా ఉన్నట్లు తెలిపారు. అమెరికాకు చెందిన సిలికాన్ వ్యాలీ బ్యాంకును మూసివేస్తున్నట్లు ఫెడరల్ డిపాజిట్ ఇన్సూరెన్స్ కార్పొరేషన్ FDIC ఇటీవలే ఉత్తర్వులు జారీ చేసింది. సిలికాన్ వ్యాలీ బ్యాంక్ అమెరికాలోని 16వ అతిపెద్ద బ్యాంక్ గా పేరుంది. ప్రపంచవ్యాప్తంగా టెక్ స్టార్టప్ కంపెనీలో భారీగా పెట్టుబడులు పెట్టింది. ఆర్థిక సంక్షోభం కారణంగా దీన్ని శుక్రవారం మూసివేశారు. ఈ బ్యాంక్ ఆకస్మిక మూసివేత అందరినీ ఆశ్చర్యానికి గురిచేసింది. 2022 నాటికి $209 బిలియన్ ఆస్తులు, $174.4 బిలియన్ డిపాజిట్ కలిగి ఉన్న ఈ ప్రతిష్టాత్మక బ్యాంకు మూసివేతకు గురవడంపై ఆశ్చర్యం వ్యక్తం చేస్తున్నారు. ఎలుకల్లో కూడా కరోనా వైరస్ సంక్రమించొచ్చని తాజా అధ్యయనం వెల్లడించింది. న్యూయార్క్ సిటీ ఎలుకలకు కరోనా వైరస్ సంక్రమించొచ్చని అధ్యయనకర్తలు చెబుతున్నారు. న్యూయార్క్ నగరంలో మొత్తం 8 మిలియన్ల ఎలుకలు ఉన్నాయి. ఇవి ప్రజలతో కాంటాక్ట్ అయ్యే అవకాశం పుష్కలంగా ఉన్నాయని పరిశోధకులు గుర్తించారు. న్యూయార్క్ ఎలుకలు SARS-CoV-2 యొక్క ఆల్ఫా, డెల్టా, ఒమిక్రాన్ వేరియంట్లకు పాజిటివ్ గా పరీక్షించబడ్డాయి. మొత్తం 79 ఎలుకల్లో 16.5% ఎలుకలకు కరోనా సోకినట్లు పరిశోధకులు గుర్తించారు. ఎలుకలకు కరోనా సోకుతుందని నిరూపించిన తొలి ప్రయోగం ఇదే అని అన్నారు. అమెరికన్ సొసైటీ ఫర్ మైక్రోబయాలజీ యొక్క ఓపెన్ యాక్సెస్ జర్నల్ MBAలో ఈ పరిశోధనకు సంబంధించిన వివరాలను వెల్లడించారు. అయితే కోవిడ్ సోకిన ఎలుకలకు ఎలా కరోనా సోకింది, ఇది మానవులకు ప్రమాదాన్ని తీసుకొస్తుందా అనే విషయాలపై